榮幸，歡迎阿祐哥來到𠊎等个客家網路學院，歡迎。 怡蓉好，大家好。 蓋難得吼，𠊎這下頭頭正知講，𠊎無訪過阿祐哥呢。 係啊，你訪過嘛，你無訪過𠊎。訪過恁多，你無訪過𠊎。 無見得忒打開。 無啦，無啦。 無機會訪到。毋過啊，阿祐哥大家都知，你在臺灣个流行音樂、客家音樂，你係蓋代表性个人物。毋過可能大家都會毋記得吼，你一開始，其實你出道算晚了吼，一開始，差毋多開始唱歌已經30零歲了哦。 先報導講到，所以第一張專輯係1992年个時間，到今就30年堵堵吼。毋過這之前𠊎也共樣有在這隻產業工作，差毋多兩年，錄音師，做錄音師來哦。 毋過蓋多人可能毋知，在這之前，阿祐哥係讀機械工程， 機械工程。 做工程師，乜做了幾年。對。啊，你仰會入門到會30歲个人恁仔專業，又接觸到音樂个呢？ 啊，這其實吼，好比講，𠊎退伍个時間，學校就學講个機械設計。哦，故所做兵退伍之後，𠊎就直接就上去工廠上班，工廠个研發个部門啊，吼，去上班就做樣个工程師。毋過呢，做了幾年之後，就感覺到，自家恁樣來做，毋當𠊎自家來做啊，故所𠊎就去開公司，自家做頭家咩。無到一年200萬就了淨淨个啊。後來，因為所謂个該種做生理無成功，該𠊎就想講，就將就恁樣來做音樂好了。 仰會恁仔有恁仔个轉彎哦，想講，將就來做音樂。 因為𠊎本來細細就當好音樂个人啊，吼，𠊎讀書个時節，國中啊就會學校个樂隊咩，一直到高中到退伍，做兵啊，乜係軍樂隊个，哦，就搞管樂搞一久个啦。毋過呢，在該個年代，屋下人，一般人个想法係講，做音樂做麼个咯？做音樂係落毋到个屎恁仔吼。就講啊，該恁仔做人个子弟也毋敢去違背大人个樣个想法咩，知無吼？如果學校讀書讀畢業之後，退伍咧，就當自然就會去工廠上班。該𠊎就恁樣式个，毋過心肚就當想愛做音樂。有一段時間吼，摎同事也朋友講，你會寫得文字啊，吼，𠊎寫歌詞啊，像毋會寫歌詞。𠊎講，哦，來來來，寫分𠊎，寫分𠊎，𠊎來譜一下曲。 啊，該下係， 這樣寫中文个。 幾多歲个時間？ 20零歲，還20，差毋多24、25歲个時間。也寫一首中文个歌个 哦。哦，係啊，做音樂其實你都有在寫。 有寫。該樣時正發現講，哦，寫歌个毋會難啊。𠊎讀書个時節有寫。讀書个時節，仰會寫都寫毋出來。寫半首啊，半條，或是也係講A段寫忒，B段愛寫，寫毋出來。故所就放忒啦，放棄也毋會寫。哦，一直到退伍，然後到後背樣个去上班，也聽，共樣繼續去聽歌个，吼，講，羅大佑恁樣个角色，該樣在想咧，佢仰會做得寫歌，𠊎就毋相信𠊎寫毋出來。後來正講啊，來試看啊。結果文字若較樣咩，該樣時做歌詞若較樣，就尋同事講，尋朋友講，那寫一點文字歌詞來，詩也可以，都沒有問題。好啊，就開始就日時頭上班，暗晡夜到屋下就開始寫歌个啊。 寫興趣个。 寫興趣。無，不完全興趣啦，寫歌當然講，佢就是有種，恁樣講咯，喜悅，歡喜，寫歌盡歡喜啊。哦，後來就歌仔寫寫寫，就緊就有隻累積咩，懂無吼？累積之後就講，佢恁樣歌仔寫恁多，仰毋拿去發表就好个啊。就好，開始去唱片行啊，一般你講外背賣个唱片行啊，唱片行，做得大家留意到拿來看唱片公司个體制。吼，比如講，你看到五隻，麼个公司个滾石啊，哦，飛碟嘛，一大堆，結果就開始拿來 demo啊，吼，卡帶全部疊落去就寄个。 哦，有寄。 有寄啊，寄就石沉大海，一定無，毋會咧。反正毋過就恁樣个過程吼，在𠊎退伍个時節就有經過个啦。後來正因為這個生理失敗咩，生理失敗之後就講啊，好啦，將就來做音樂个，佢恁樣屋下人也毋會反對个咩。 哦，反正𠊎就揹在200萬。 係咩？ 做音樂哪有麼个喏吼。 做音樂，係啊，反正無麼个無相關个啊，知無？係啊，就開始，又堵堵好。啊，該央時生理失敗忒之後吼，啊，𠊎老尾還有上過一多班啊，譬如講去美國運通上班咯，吼，做業務啊，吼，做外交个，還有樣个做一般廣告公司个AE，也做過个，哦，也還多樣个所謂廣告公司做樣个所謂這種大型的廣告看板啊，也做球个熱氣球啊樣个，做一多嘛，後來做做也無麼个興趣，就有一日有一個朋友就打電話過來講，有一個錄音室哦，需要學徒，你有興趣嗎？𠊎講，學徒要幹嘛？學徒當然是什麼都要做啊。𠊎講，好，幾多錢？佢講1萬个，1萬。𠊎講1萬，1萬係6年前啊，退伍个時節个薪水乜1萬个。𠊎講，這當奇怪个吼。好啦，第二日𠊎就答應，𠊎就去錄音室做學師个就著了。就開始。 啊，仰會答應呢？想講同音樂有關。 有音樂有關咩？係啊，因為𠊎之前做嘛，在廣告公司也好，銀行啊，全同音樂無關係咩。毋過𠊎有都會寫等歌个啊。